জানাজার নামাজো তিন সওয়াব অওয়া বালা। এক হাদিস শরীফ আছে, শামীত আছে, যেদিন তিন সফ মানষে কুনু মাইয়িতর জানাজার নামাজ পড়ইন, আল্লাহ তাআলায় ই মাইয়িতরে মাফ করি দিন। আল্লামা শামী রহমতুল্লাহ আলাইহি লেখিরা, আল্লাহ, আল্লাহ, আমরা তো কুন বালা মরবো আর কে আমরার জানাজা পড়বো। মাত্র সাতজন মানুষ যদি অইন, তে তিন সফ বানাইলাইন। আল্লামা শামী রহমতুল্লাহ শামী কিতাবুল জানাইজো লেখিরা, মাত্র যদি সাতজন মানুষ অইন, তে তিন সফ বানাইলাইন। কিলা বানাইতা? সাতজনর মাঝে একজন বনি যাইন যেন ইমাম, আর আগর সফো তিনজন, বাদর সফো দুইজন, 3 নম্বর সফো একজন। অইছে নি সাতজন? অইছে নি সাতজন? বেকে বিক মিলে, বেকে বেকে বিক মিলে। দুরদুরাইয়া আটে আর কয় পেটো বিষ, কয় 1 টেকাও দিত নায়। আর পেটো ধরিয়া, ও ভাই আমার খাইতে, ও ভাই আমার খাইতে, মুখ সেবা, গর্দনা খাইত, কল্লা আলাই। যেছে কইব, কত টেকা লাগে? বুলে, 1900 টেকা। বুলে, ধর 2000 লাগে। এর বাদে আমি দেখি দুরদুরাইয়া যাই না। বেকে বেকে বিক মিলে। বেকে বিক মিলে, আল্লাহর গেছেও বেক ধরছইন, তিন সফ খাড়া অইয়া, তিন সফ খাড়া অইয়া, তিনর গণার মাঝে বহুত বরকত। তায়াম্মুমর ফরজ তিনটা, গুসলর ফরজ তিনটা, মাগরিবর ফরজ কয় রাকাত? তিন রাকাত। বিতির ওয়াজিব কয় রাকাত? তিন রাকাত। আমরার দেশো কুনতা লিলাম করিলে তিন কইলে শেষ। হুরুতার মারেও আল্লায় করউক্কা না। জামাইয়ে বউরে যদি তিন কইলে, তে আর অইছে নি? ইন্ডিয়ায় আমি আইতো নায়, কুনুখানো গেলেও তালাক। তিনর গণার মাঝে বড় বরকত। তিনর গণার মাঝে বড় বরকত। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিন তরিকায় বইয়া খাইতা, তিন তরিকায় বইয়া খাইতা। কিবা তো আমরার উফরি বওয়া কইন, কুনুতাত লাড়ি লাগাইয়া নায়, আঁটুর উপরে ভর দিয়া, আঁটু দিওটা খাড়া করিয়া, এই এক তরিকা। আরক তরিকা অইলো আমরা আত্তাহিয়াতুত যেলা বই, ওলা বইয়া খাইতা। আরক তরিকা অইলো দিও লাড়ি ফালাইয়া আর এক আঁটু খাড়া করিয়া, তিন তরিকা। মিরকাত শরহে মিশকাতো লেখিরা, তিন তরিকায় খাইতা। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইতা, "آكل كما يأكل العبد", গুলামে যেলা খায়, আমি ওলা খাই। গুলামে যেলা খায়, আমি ওলা খাই। আমরার বর্তমানে খানিটা গেছে গিরে ভাই অকল, বেজার অইন না যেন, আমি কুনু অভিযোগ নায়, কইয়ার আর অনুরোধ করিয়ার, চেয়ার টেবুলো খানিটা গেছে গি, ইংলিশ খানি, ইংরেজি খানি, ইংলিশ খানি, খানি গেছে চেয়ার টেবুলো, আর মসজিদো নমাজো চেয়ার হামাই গেছে। আগে চাটিত বইয়া খাইতা, নমাজো আপনার উবাইয়া রুকু সইদা দিয়া পড়িতা। ইনো সুন্নত ছাড়ছইন, ইনো আল্লায় কপাল মাটিত লাগাইয়া সইদা তনে বঞ্চিত করি দিছে। হ্যাঁ, কপালর মাটিত লাগাইয়া কইতা, "سبحان ربي الأعلى", ই শক্তি আর তুমার নাই। তুমি অউ চেয়ারো বইয়া নমাজ পড়ো, রুকু ইশারা দিও, সইদা ইশারা দিও, আর তুমার কপালো যেন মসজিদর ধুইল লাগতো, মসজিদর ধুইল লাগতো, কপাল মাটিত ফলাইয়া কইতা, "سبحان ربي الأعلى، جزاء وفاقا।" খানি দিয়া তো হকলতা, খানি দিয়া তো সবতা, খানি খাইরায়, খানি খাইরায় চেয়ার টেবুলো বইয়া, চেয়ার টেবুলো বইয়া। আইজ থাকি আমরা নিয়ত করি যে চেয়ার টেবুলো বইয়া খাইতাম না। পারমুনি, পারমুনি? চাটি বিছাইয়া, দস্তরখান বিছাইয়া খাই, একটা ভাত পড়লে ওটা কুটি তুলি খাই। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, যে খানা পড়ি যায় আতো তনে, ওগু আগে খাইও। ইগু থইয়া আরোকটা আতো লইও না, যেগু আত তনে পড়ি গেছে, ওগু আগে খাইও, হয়তো ওগু বরকতি, ওগু হয়তো বরকতি, ওগু হয়তো বরকতি, বরকতিটা তুমার আত তনে পড়ি গেছে, ওগু আগে তুলা মারি খাইও। তে এখন যদি ধুলিত পড়ে তে খাইতাম কিলা, গতিকে দস্তরখান বিছাইয়া পড়লে কেনে পড়তো? দস্তরখাত পড়তো, আর অন্তনে তুলি খাইতাম, অন্তনে তুলিয়া খাইতাম। আর এর বাদে বর্তন ফুছিয়া, বর্তন ফুছিয়া। আইজ ভাই অকল আপনারা দেখউক্কা, ই মুসলমান যে ইংরেজে মারে হুনিয়া দুখ লাগে নি? দুখ লাগে নি? ইংরেজে মারবো না কিলা? আমরার সারা তারিখ ইংরেজি। আইজ কত তারিখ? গেলগা বুলে 29 তারিখ, 29 ডিসেম্বর। বাংলা বুলে পাঞ্জি দেখছি না, আরবি বুলে কুয়াবিল দেখছি না। আরবি তারিখ, আরবি তারিখও নাই, বাংলা তারিখও নাই, তারিখ আমরার মুখো ইংরেজি তারিখ। পোশাক কি জাত? বুলে শার্ট আর প্যান্ট, শার্ট আর, আগে হুরু হুরু হুরুতার হুরু হুরু ধুতি থাকতো, ও বাজারো দোকানো তো হুরু হুরু, তখন হুরু হুরু হুড়িন্তর হুরু হুরু শাড়ি থাকতো, 3 হাত, 3.5 হাত শাড়ি থাকতো। এখন শার্ট আর প্যান্ট, ইংরেজর পোশাক শার্ট আর প্যান্ট। হউর বাড়িও যায় প্যান্ট পিন্দিয়া, দিও লাড়ি বার অই গেছে, কত বড় লাড়ি। প্যান্ট পিনলে দিও লাড়ি দেখা যায় না? মোটা মোটা নি না ছোট ছোট দেখা যায় না? দিও লাড়ি, তার ইগনাইন মোটা মোটা নি না ছোট ছোট, এর বাসে নি না বাসে না? এই বুয়া, বেজার হইস না রে বুয়া। হ্যাঁ? ইংরেজর পোশাক, শার্ট আর প্যান্ট, খানিও ইংলিশ, চেয়ার টেবুলো বইয়া, কমেট কিতা? পায়খানার comet, English Comet, English comet নানি? তারিখও ইংলিশ, পোশাকও ইংলিশ, তারিখও ইংলিশ, পোশাকও ইংলিশ, খানিও ইংলিশ, পায়খানাও ইংলিশ। আগে তো, আগে চাচা গেলা কই বুলে বারে গেছইন গি, ইটা দি ইলা কইতা নি আগে? আইজ থাকি 50 বছর আগে ইলা চাচা গেলা কই বুলে বারে গেছইন, বারে গেছইন গি মানে গরুরে খাত নি, মানে পায়খানা করতে গেছইন, পায়খানা। বেড়া দিয়া বানাইলে মুড়ি কইতা, টাট্টি কইতা, কইতা না নি? মুড়ি বানাই, কিতা করছো আই, অত হেরান বুলে মুড়ি বাইন গেছে, এই কথা ওগু ঠিক করিলাম। হ্যাঁ, ইটা জলসা অইলে গুয়ার কলার ফাসল উসল ওটা দি বেড়া দিয়া পায়খানার জাগা পেশাব করে বানাইতে পারে। বানাইতে। ওটা পায়খানা করি গেছইন রে, হযরত গহরপুরার মেসাব, হযরত হাজীপুরি সাহেব। ওটা পায়খানা করিয়া তারা রিলিং খড়খড়া, জকজকা, এলা বাবা টয়লেট, তার মানে টাইট ফিট, ওবায় আডু লাগি যায়, ওবায় লাড়ি লাগি যায় গি। এই টয়লেট মানে টাইট ফিট, ওটা পায়খানা করিয়া কি আছে? আমল কি আছে রে বাবা অকল? জিবরাইল আলাইহিস সালামে আগ বাড়াই দিছইন, সব নবী রসুল অকল তিন সফ। তিন সফ মুসলমানে জানাজা পড়লে কমপক্ষে তিন সফ, কমপক্ষে তিন সফ মইয়িতরে আল্লাহ তাআলা মাফ করি দেইন। আল্লামা শামী রহমতুল্লাহ আলাইহি ফরমাইরা, যদি সাতজন মানুষ অইন, তে জানি তিন সফ বানাইলেন, কিলাও কইয়া দিলাম।